దగ్గుమందు తాగి 10 మంది చిన్నారులు చనిపోయారు మధ్యప్రదేశ్‌లోని. డాక్టర్ ప్రవీణ్ సోని సజెషన్ చేసినటువంటి ఈ సిరప్ వల్ల 10 మంది ప్రాణాలు పోయాయి చిన్నారులు. మనం పిల్లల కోసమే అన్నీ చేస్తాం. పిల్లలే మనకు ప్రపంచం. అలాంటి పిల్లలే చనిపోతే ఇంకెవరి కోసం బ్రతకాలి? ఇప్పుడు తమిళనాడులోని కాంచీపురంలో శ్రీసన్ ఫార్మాలో తయారవుతున్నటువంటి ఈ సిరప్ వల్ల ఎంతో మంది చనిపోతున్నారు. ఇప్పుడైతే అధికారులు ఈ యొక్క ఫార్మాని కూడా సీజ్ చేశారు. డాక్టర్ని అదుపులోకి తీసుకొని అరెస్ట్ చేశారు, విచారిస్తున్నారు. ఇప్పుడు మన దేశంలో చాలా మంది క్లినిక్ వాళ్ళు కావచ్చు, చిన్న చిన్న ఆసుపత్రులు కావచ్చు, ఏం చెక్ చేయకుండానే ఎవరైనా వచ్చి మా యొక్క మందు నమ్మండి, మీకు ఎంత కమిషన్ తీసుకోండి, లేదా మీకు ఎంత డబ్బులు ఇస్తాను తీసుకోండి అని చెప్పగానే వీళ్ళు కూడా దానికి ఒప్పేసుకుంటున్నారు. కొంతమంది ఆసుపత్రులు ఎక్కువైపోవడం, సరైనటువంటి పేషెంట్లు రాక, ఆ మెయింటెనెన్స్ కూడా భరించలేక ఇలాంటి వాటికి ఒప్పేసుకొని వాళ్ళు ఏమొచ్చేసి ఎంతో మంది ప్రాణాలని గాలిలో కలిపేస్తున్నారు. ప్రమాదకరమైనటువంటి స్థాయిలోకి తీసుకెళ్లిపోతున్నారు. ఇప్పుడు ఈ డాక్టర్ చేసినటువంటి పని ఏంటి? పిల్లల్ని చంపేయాలని కాకపోవచ్చు, కానీ చెక్ చేయాలి కదా. చెక్ చేయకుండానే అది సజెషన్ చేశాడు. లేదా వాళ్ళు ఏమైనా ట్రయల్స్కి ఇమ్మని చెప్పి ఉంటారు. ఆ విధంగా ఈ డాక్టర్ ఏమొచ్చి ఇచ్చేశాడు. దానివల్ల ఇప్పుడు 10 మంది చనిపోయారు. ఇప్పుడు వాళ్ళు ఏమొచ్చేసి ఈ రిపోర్ట్ వాళ్ళకి చెప్తే వాళ్ళు దాన్ని మార్చే ప్రయత్నాలు చేస్తారు. ఈలోగా అధికారులు దాన్ని సీజ్ చేశారు, ఓకే. కానీ మన దగ్గర కూడా అధికారులు ఎలా ఉంటారంటే ఎవరైనా చనిపోతేనో ఏదైనా జరిగితేనో అప్పుడు స్పందిస్తారు. అది కూడా తూతూ మంత్రంగానే ఉంటుంది. తర్వాత మళ్ళీ మామూలే. ఈ మెడికల్ కౌన్సిల్ ఏం చేస్తుంది కూడా అర్థం కాదు. అలాగని చాలా మంది డాక్టర్లు మన ప్రాణాన్ని కాపాడేది కూడా వాళ్ళే. మనకేం తెలుస్తుంది ఏ సిరప్ ఏదో ఎలాంటిది అనేది మనకు తెలియదు. డాక్టర్ చెప్పిన విధంగానే మనం వేసుకోవడం జరుగుతుంది. కాబట్టి మనం పిల్లల విషయంలో జాగ్రత్తగా ఉండడం తప్ప ఏమీ చేయలేనటువంటి పరిస్థితి.